ม่ใหญ่ ข้อยได้ยินเขาเว้าหั่น เจ้ากับพ่อใหญ่มาอยู่นำกันเป็นทางการละบ่ อยู่แล้ว จื่อบ่ มึงบ่ทันได้ฮู้ซ้ำบ่ ก็บ่แล้ว แนวเจ้าบ่ส่งข่าวข้อยเว้ย พ่อใหญ่ลาวไปหยังซั่นคือบ่เห็นลาว ลุกไปนาตั้งแต่เช้าพุ้นตั๊วเตี้ย เขยใหม่เนาะ โห คือโพดแท้ว่าเขยใหม่ ความคิดเพิ่นว่าสิซาวนาอีกจัก 5-6 ไร่ว่าซั่น ป๊าด เฮ็ดไว้ให้ลูกเพิ่นว่า คิดนำเขา ลูกเขาคือใหญ่เป็นเฮือนเป็นซานหมดแล้ว ไปคิดนำเขาเฮ็ดหยัง โอ้ย มันบ่แม่นลูกซุมนี้ เอ้า ลูกอยู่ไสอีก หาเทื่อมื้อทางหน้าได้ลูกนำกัน ว้า มีลูกนำกัน เออ กูก็บ่ได้คุ้มเด้ล่ะเตี้ย ว้า พ่อใหญ่ลาวคือสิแข็งแรงดีเนาะ เตี้ยเอ้ย คันบ่แม่นมึง กูบ่เว้าสู่ฟังเด้อ เว้าว่าจั่งใดแม่ใหญ่ พอแต่ตะเว็นตกดินเท่านั้นล่ะ บ่ทันได้ฮอด 2 ทุ่ม ลาวกวนเจ้าบ่ นอนมิดซีหลี ว้า แหย่ส่วงก็บ่ตื่น ว้า เฮ้ย พ่อใหญ่ก็ได้ บ่เป็นเวียกดอก ก็นึกว่ากวนหมด